హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు మన వీడియోలో తెలుసుకోబోతున్నాం చామంతి మొక్కల్ని పెరట్లో ఎలా నాటుకోవాలి, మరియు చెట్టు నిండా పువ్వులు విరబూయాలంటే అంటే ఎక్కువ మొగ్గలు రావాలంటే ఎలాంటి జాగ్రత్తలు తీసుకోవాలి, మరియు వాటికి చీడపీడలు పట్టకుండా ఏమేం జాగ్రత్తలు తీసుకోవాలో ఈరోజు మనం తెలుసుకుందాం. అయితే వీడియోలోకి వెళ్ళబోయే ముందు అందరికీ మనవి, మన ఛానల్ ఇంకా ఎవరైనా సబ్స్క్రైబ్ చేసుకొని వాళ్ళు ఉంటే దయచేసి వెంటనే సబ్స్క్రైబ్ చేసుకోవాల్సిందిగా కోరుతున్నాను. ఇంకా లేట్ చేయకుండా వీడియోలోకి వెళ్ళిపోదాం. సాధారణంగా చామంతి మొక్కలు చూడటానికి ఒకే రకంగా ఉన్నప్పటికీ కూడా పువ్వుల విషయానికి వచ్చేసరికి చాలా రంగుల్లోనూ, అది కూడా ముద్ద చామంతులు, చిట్టి చామంతుల్లోనూ అన్ని రకాలు మనకు దొరుకుతాయి. చామంతి పూలు మనకి ఎక్కువగా పుష్పించే సమయం ఏదంటే కేవలం వర్షాకాలం మరియు శీతాకాలం మాత్రమే. ఇవి వేసవిలో పువ్వులు పూయవు. అయినా కూడా ఇవి ఒకసారి పూసిన తర్వాత 3 నుంచి 4 రోజుల పాటు తాజాగా ఉంటాయి. ఈ చామంతుల్ని మనం అందానికి, అలంకారానికి మరియు పూజకు కూడా ఉపయోగిస్తాం కాబట్టి వీటికి చాలా డిమాండ్ ఎక్కువగా ఉంటుంది. అందువల్ల మొక్కల్ని బాగా ఇష్టంగా పెంచుకునే వాళ్ళు చామంతి మొక్కలను కూడా ఎక్కువగా పెంచుకోవడానికి ఆసక్తి కనబరుస్తూ ఉంటారు. చామంతి మొక్కలు ఆరోగ్యంగా పెరగాలంటే ముందు నేల అనుకూలంగా ఉండాలి. అంటే తేమ ఎక్కువగా ఉన్న నేల ఈ చామంతి మొక్కలకి అనుకూలం కాదు. చామంతి మొక్కలకి నీరు ఎక్కువగా అందించినా లేదా మట్టిలో తేమ శాతం ఎక్కువగా నిల్వ ఉన్నా కూడా ఈ మొక్క నిలబడలేదు. కాబట్టి ప్రతిరోజు ఈ మొక్కకి నీరు పోయాల్సిన అవసరం ఏమాత్రం లేదు. 4 లేదా 5 రోజులకు ఒకసారి నీటిని అందిస్తే సరిపోతుంది. పగటి సమయం తక్కువగాను, రాత్రి సమయం ఎక్కువగాను ఉన్నప్పుడు చామంతులు ఎక్కువగా విరపూస్తూ ఉంటాయి. అయితే చామంతి మొక్కల్ని వర్షాకాలం ప్రారంభానికి ముందే నాటుకుంటే అవి నిలబడి సెప్టెంబర్, అక్టోబర్ వచ్చేసరికి మొగ్గలు రావడం ప్రారంభమవుతాయి. వీటిని కుండీల్లో పెంచుకోవాలి అనుకున్నప్పుడు మట్టి మిశ్రమాన్ని కరెక్ట్గా తయారు చేసుకోవాలి. దీనికోసం మట్టితో పాటుగా కొబ్బరి పొట్టు అంటే కోకోపీట్ తీసుకోవాలి. ఆ తర్వాత కట్టె బూడిద, ఇది పల్లెటూళ్ళలో దొరుకుతుంది, గట్టిగా ప్రయత్నిస్తే సిటీలో అయినా దొరుకుతుంది. ఆ తర్వాత కంపోస్ట్ ఎరువు, వంటింటి వ్యర్థాలతో తయారు చేసుకున్న కంపోస్ట్ ఎరువుని అన్ని సంభాగాలుగా తీసుకుని ఆ తర్వాత మనం చామంతి మొక్కల్ని నాటుకోవాలి. అయితే మనం నారు మొక్కల్ని తీసుకున్నప్పుడు చూడటానికి అన్ని చామంతి మొక్కలు ఒకే రకంగా కనిపిస్తాయి. అలా కాకుండా మనకి నచ్చిన మొక్కలు కావాలి అనుకుంటే, నచ్చిన రంగులో తీసుకోవాలి అనుకుంటే నర్సరీలో తీసుకోవడమే ఉత్తమం. ఎందుకంటే వాటికి మొగ్గ కానీ పువ్వు కానీ ఏదో ఒకటి ఉంటుంది మొక్కతో పాటు. దాన్ని బట్టి మనం ఎంచుకుని పెంచుకోవచ్చు. అయితే మనమంటూ ఒకసారి మొక్క నాటుకున్న తర్వాత మళ్ళీ కొని తెచ్చుకోవాల్సిన అవసరం లేదు. వాటి నుంచే కొత్త మొక్కలు వస్తూ ఉంటాయి. కాకపోతే మనం చివుర్లను ఎప్పటికప్పుడు తుంచుతూ ఉంటే కొత్త కొమ్మలు వస్తూ ఉంటాయి. అవి కొత్త కొమ్మలు వచ్చిన తర్వాత 2 నుంచి 3 అంగుళాల చొప్పున కట్ చేసుకుని మనం వేరే కుండీలో నాటుకుంటే అవి మళ్ళీ కొత్త మొక్కలుగా పెరుగుతూ ఉంటాయి. ఒకసారి మొక్క మొత్తం మొగ్గలు వచ్చేసిన తర్వాత వాటిని ఎప్పటికప్పుడు కోసుకుంటూ ఉండాలి. అందంగా ఉంది కదా అని చెప్పి అలా వదిలేస్తే మొక్క బలమంతా కూడా పువ్వుల దగ్గరే ఆగిపోతుంది. కొత్త కొమ్మలు రావడానికి ఆస్కారం ఉండదు. పువ్వులను అలాగే వదిలేస్తే నిండు రంగులో ఉన్న పువ్వులు కూడా వెలిసిపోయినట్లుగా అయిపోతాయి. కాబట్టి పువ్వుల్ని ఎప్పటికప్పుడు మనం కోస్తూ ఉంటేనే మొక్క ఆరోగ్యంగా పెరుగుతుంది. తర్వాత పువ్వులు ఎక్కువగా పూసే సమయంలో పువ్వుల్లోనే పచ్చ పురుగులు లాంటివి ఉంటాయి. అవి పూలను తినేస్తూ ఉంటాయి. ఆ తర్వాత వీటికి చీమల బెడత కూడా చాలా ఎక్కువగా ఉంటుంది. అవన్నీ రాకుండా ఉండాలి అంటే మొగ్గ వచ్చే టైంలోనే వేప కషాయాన్ని మొక్క మొత్తం తడిచేలాగా స్ప్రే చేసుకుంటే చాలు, వారానికి ఒకసారి. దాదాపుగా వీటి పూత పూర్తయ్యేసరికి మార్చి నెలాఖరు వచ్చేస్తుంది. అక్కడ నుంచి ఎండలు బాగా ముదిరిపోవడం వల్ల పూత మొత్తంగా ఆగిపోతుంది. ఆ టైంలో మనం మొక్కని చనిపోకుండా చాలా జాగ్రత్తగా చూసుకోవాల్సి ఉంటుంది. కుండీల్లో పెట్టుకునే మొక్కలైతే నేరుగా ఎండకు తగలకుండా నీడలో ఉంచి పెంచుకోవడం మంచిది. చామంతులకు ఉన్న మరో విశేషం ఏమిటంటే ఇవి ఎన్నో రంగుల్లో దొరుకుతాయి. వాణిజ్యపరంగా కూడా వీటికి మంచి డిమాండ్ ఉంది. కాబట్టి ఇవి సంవత్సరం పొడవునా పూయించడం కోసం పాలీ హౌస్లు కూడా నిర్మించి వీటిని సాగు చేస్తున్నారు. సో ఫ్రెండ్స్, చూశారు కదండి, చామంతి మొక్కలను పెంచుకోవడానికి ఏమేం జాగ్రత్తలు తీసుకోవాలో మనం అన్నీ తెలుసుకున్నాం కదా. ఈ వీడియో మీకు నచ్చిందని అనుకుంటున్నాను. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. ఇలాంటి వీడియోస్ మరిన్ని చూడాలంటే మాత్రం వెంటనే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. మరోసారి మరో వీడియోతో మళ్ళీ కలుద్దాం.